안녕하세요. 휴대폰 성지 폰파리 윤상혁입니다. 오늘은 핸드폰과 조금은 다른 가전 렌탈에 대해서 얘기해볼까 합니다. 원래 저 같은 경우에는 월 요금이 들어가는 핸드폰, 인터넷 TV, 가전 렌탈 이 세 가지를 전부 다 운영 중에 있었거든요. 그런데 최근 들어서 정수기 렌탈 지원금 문제 때문에 아주 시끌시끌 하더라고요. 여러분, 핸드폰 성지처럼 정수기도 낮은 월요금, 높은 지원금 하면 줄 서서 사지 않겠습니까? 여러분, 제가 제일 잘하는 게 뭔지 아세요? 사용자가 이득 볼 수 있는 걸 모두 연구한 다음에 줄 세워서 호갱 탈출 시켜드리는 게 제가 제일 잘하는 겁니다. 이렇게 제가 성질을 만드는 거를 제일 잘하니까요. 이번에 정수기 같은 경우에도 어떻게 하면 제일 싸게 그리고 가장 많이 이득 볼 수 있는지 방법을 알려드리도록 하겠습니다.